మీరు చూడగానే ఆశ్చర్యపడే రెండు వింతైన బైక్స్. నెంబర్ 2 వార్ హౌస్. ఈ బైక్ చూడడానికి ఒక టైర్ లా ఉంటుంది. ఈ ఒక్క టైర్ లోనే బైక్ ని మొత్తం చేశారు. ఈ బైక్ డ్రైవ్ చేసే టైంలో ఒక టైర్ లో కూర్చొని డ్రైవ్ చేస్తున్నట్టు ఉంటుంది. దీని డిజైన్ చూడడానికి సూపర్ గా ఉంటుంది. తోలే టైంలో మాత్రం బ్యాలెన్స్ చేయడం చాలా కష్టం. నెంబర్ 1 చూసే ముందు మీరు బైక్ లవర్ అయితే మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి. నెంబర్ 1 ట్రాన్స్ఫార్మింగ్ UNO. ఈ బైక్ నార్మల్ బైక్స్ కంటే చాలా డిఫరెంట్ గా ఉంటుంది. ఈ బైక్ మీద కూర్చొని కొంచెం ముందుకు తోస్తే లోపల ఉన్న ఇంకో టైర్ బయటకు వస్తుంది. ఈ బైక్ డిజైన్ చేసిన ఇంజనీర్ ఫ్యూచర్ లో ఇలాంటి బైక్సే ఉండబోతున్నాయని చెప్తున్నాడు.